이른 아침이 왔어요. 동동도동동 어서 일어나세요. 5분만 더 스누즈 스누즈 1분 2분 3분 4분 5분 이 다 지났네. 똥똥또동똥 기운찬 아침이 왔어요. 똥똥또동똥 당장 일어나세요. 어제 유튜브 보다가 너무 늦게 잤어. 스누즈 1분 2분 3분 4분 5분 또 다 지났네. 지금 당장 안 일어나면 징징징징각이에요. 샤워를 안 하면 된다. 15분 더 잘 수 있다. 15분도 안 남았어요. 징징징징각이에요. 세수도 안 하면 된다. 5분은 더 잘 수 있다. 스누즈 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 이제 일어나자. 일어나 이제 제발 일어나. 언젠가 시간 다 됐다. 5분만 더될 거야. 너는 나가 지각해. 안전하고 덮칠 거야. 너 저번 주에도 뻥쳤잖아. 부장님이 의심했잖아. 이러다 정말 회사 잘린다. 일어나. 지금 8시 반이야? 알람이 또 안 울렸나 봐.